কাটা হয়েছে এবং দেশি মাছ উঠতেছে এবং তারা দেশি মাছ ধরতেছেন। আমরা এর একটি দৃশ্য আপনাদের কাছে উপস্থাপন করছি। তো আমরা ছোট্ট একটি ভিডিও আপনাদের কাছে উপস্থাপন করব, বিশ্বনাথের পানির অবস্থা এবং পরিস্থিতি তুলে ধরার চেষ্টা করব। আশা করি আপনারা জানতে পারবেন বিশ্বনাথের অবস্থা এবং পরিস্থিতি কী। তবে সিলেটের দিকে পানি অনেকটা কমতেছে, বিশ্বনাথের দিকে, লামাকাজির সাইডে পানি কমলেও রামপাশা বা বৈরাগীর সাইডে পানি তেমন কমছে বলে আমাদের কাছে অনেকটা মনে হয় না, কারণ এখনও পানি কিন্তু অনেক পানি রয়েছে, ভরপুর রয়েছে পানি। আমরা সেই বিষয়গুলো আপনাদের কাছে উপস্থাপন করার চেষ্টা করছি। আশা করছি আপনারা আমাদের সাথে থাকবেন। এবারের পানিতে মানুষ অনেক ক্ষতিগ্রস্ত হয়েছেন বিভিন্নভাবে। একদিকে বেশি দিন পানি থাকার কারণে ঘর নষ্ট হয়ে যাচ্ছে, অন্যদিকে বুরো ধান মানুষের নষ্ট হয়ে গেছে, বৈশাখী ধান মানুষের নষ্ট হয়ে গেছে। তো সব মিলিয়ে কিন্তু মানুষ আসলে হতাশায় আছেন। আমরা তার একটি দৃশ্য আপনাদের কাছে উপস্থাপন করছি। এটা হচ্ছে কেউয়ার পুল। ব্রিজের পাশে এই যে ঘর আছে, পানি আছে ঘরে। এদিকে অনেক ঘর ভেঙে পড়েছে, আমরা দূর থেকে দেখছি, এটা একদম ভেঙে পড়েছে, কাঁচা ঘর। অনেক পানি রয়েছে এখানে, আপনারা দেখছেন, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। আপনারা আমাদের সাথে থাকুন, উপভোগ করুন আমাদের সকল ভিডিওগুলো। আমরা আজকে বিশ্বনাথের রামপাশা রোডের অবস্থান তুলে ধরছি, অবশ্যই সাথে থাকবেন, উপভোগ করবেন বিশ্বনাথের আশপাশের পানির খবরাখবর। স্টার লোবা। মাছ নি বা? মাছ নাই নি? দেশি মাছ উঠে নি না কিতা? উঠে না নি? অনেকে মাছ ধরছেন জাল দিয়ে, বিভিন্ন ধরনের জাল ব্যবহার করছেন। অথচ ভাই, এদিকে অনেক জাল আছে, আপনারা দেখছেন এই যে ভেল জাল, অনেক বড় করে জাল, এটা তারা ধরেছেন। এবার পানি মনে হয় কমের করে স্লো নাকি, নাকি তা না? এবার পানি কমার পথ পার না তো। কমের না, ও, কমের না। কাইল দিলা তুই গেছে। ও, একটা জাল দেখি, যে বড় জাল, এটা তুলতে না আধা ঘন্টা। এরা মাছ উঠেনি জালো টানো। রঙ্গিলা বাজার মাছ আছে নি? রঙ্গিলা বাজার তো 2 নম্বর, ইটা তো 2 নম্বর, ইখান তো বদনাম আছিল ইটার। বুঝছেন? ইখান তো পুরা বদনাম আছিল, ইখান তো কেউ যায় না নি। ওলা তো ওদের গাড়ির রানিং যেটা, ওই রানিং। এদিকে আবার দেখা আরেকটি ভেল জাল আছে। চাচা, কিতা রে, পানি কমের না বাড়ের? কমের নি? হয়, হয়। ও মুরব্বি, পানি কমের না বাড়ের? কিলা কমের, জোরে কমের নি না আস্তে আস্তে? আস্তে আস্তে কমের নি? ও বুঝা না তো কমছে করি। কমছে নি? আমরা তো চাইছিলাম বেটা, ইবার থাকতো বেটা পানি, আমার চাচি উচিরে বুড়াইয়া রাখিল তো পানি। হ্যাঁ। তাও পচি যার নি। ই জাল তুলতে তো আরো আধা ঘন্টা লাগবো মনে হয়। 5 মিনিট লাগবে, মানে। কত বড় জাল, হ্যাঁ? বড় মাছ হইতে পারে। না, জাল কই, কত বড় জাল। তাও পানি যাই আরো করতা। হ্যাঁ। তে মাছ আইতো। আমরা তো মাছ তোমার লুকাই দিছি। আর পানিও তো ময়লা পানি। খালি ময়লা হইছে দিয়া। গোলা পানি। ধান তো খাদিছে যে কিছু। হ্যাঁ। তো বাদি করছেন গাঙ্গো। এই নে আরো পানি উঠে উঠে গেছে। যত ময়লা মাটির পানির মাঝে। আপনারা দেখেন যে রশিদপুর, ও মাজর চিনটা গুলিয়া, অনো দেখো, এই স্ট্যান্ড আছে, সেলফি। মাজরটা গুলিয়া, বড়টা। একবারে মূলটা। মেইনটা নি? অয়। না, মেইনটা দেখতে না, লাইট এটা। না, আমি এটা না, আমি মাজরটা, মাজর। আপনারা দেখেন যে আমরা আপনাদেরকে দেখাচ্ছি যে বিশ্বনাথের যে অবস্থা, সেটা আশা করছি আপনাদের ভালো লাগবে। বিশ্বনাথ যে পানির কি অবস্থা, তবে পানি কমতেছে, এটা জানলাম তাদের কাছ থেকে, পাইছো নি? তাদের কাছ থেকে জানলাম যে পানি কমেছে এবং পাইছো না? লাগাই দাও। প্রিয় দর্শক, selected magazine TV থেকে আমরা সরাসরি আছি আপনাদের সাথে লাইভে। আপনারা অবশ্যই আমাদের সাথে থাকবেন, উপভোগ করবেন আমাদের ভিডিওগুলো। চাচা, মাছ উঠে নি বা? থুড়া থুড়া আছে নি মাছ? ইতা কিতা করো? আমরা পাইতাম না নি মাছ? অগুন পাইমু নি? হ্যাঁ। তো যাই হোক, আপনারা দেখেন যে অনেক জাল আছে এখানে, অনেকগুলো জাল আছে এবং দুই দিকে পানি, খুবই সুন্দর চমৎকার একটি দৃশ্য মনে হচ্ছে আমার কাছে, অনেক ভালো লাগতেছে, আপনাদের কাছেও ভালো লাগবে। খুবই সুন্দর পরিবেশ, এই পরিবেশের মধ্য দিয়ে কিন্তু আমরা আছি বিশ্বনাথের বৈরাগী বা রামপাশা রোড, এই রোডে। খুবই সুন্দর নিরিবিলি পরিবেশে গাড়ি চলতেছে। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি, আশা করি আপনারা আমাদের সাথে থাকবেন, উপভোগ করবেন আমাদের সকল ভিডিওগুলো। চলো। মাছ ইবার পানিত খুব কম না নি? আমার খালি ফিশারি না। ও, খালি ফিশারি, দেশি মাছ ফিশারি নাই। তো যে বাড়ি আইছে। হ্যাঁ। বন্ধুরা যারা আছেন লাইভে থাকেন, শেয়ার করেন, উপভোগ করেন পানির অবস্থা এবং পরিস্থিতি বিশ্বনাথ দেখুন। এদিকে পানি খুব নোংরা। কালকে দেখলাম গোয়াইনঘাটের বাদে পানি পরিষ্কার একবারে। আমরা সিলেটে যা পানি পড়ছে, সব নোংরা পানি। গোয়াইনঘাট কোম্পানিগঞ্জ। মাটি আর মাটি। মাটি আর মাটি। অত আস্তে আরো জানবো, জানি না তো লাভ আছে। ভালা অইছে, সাইডে দি ভালা অইছে। কত নোংরা পানি। মানুষ নামিয়া পানি ছানিয়ে দিছে, ভালা অবস্থা। আর কত মাটি। দাদা এখন ভালা অইছে। মাছও নাই। রঙ্গিলা বাজার মাছ আছে নি? ওই দিকে বলছে মাছ। দেখি। কিতা খবর? ভালা আছো নি তুমি? ইটা রঙ্গিলা বাজার। কিতা বা, ওখান নি রঙ্গিলা বাজার? তোরার উপরে তো কমপ্লেন আছে। আপনারা দেখেন যে এখানে দেশি মাছ পাওয়া যায়, দেশি মাছের বাজার হচ্ছে এটা। আমরা আপনাদের কাছে উপস্থাপন করছি, আশা করছি আপনাদের ভালো লাগবে। কিতা বা, রঙ্গিলা বাজার চলের নি? আলহামদুলিল্লাহ, ভালা চলের ভাই। ঠিকানার নাম কিতা? এটা রঙ্গিলা বাজার ভাই। রঙ্গিলা বাজার, হ্যাঁ, ঠিক আছে। মাছ দেশি নি না জো, ইটা ফার্মর? সব দেশি। ফার্ম একদিন আগর বছর যাইছিল, পাইছিলেন নি? গেছে বছর। কেউ কেউ ফার্ম বলে ফুরাইলাও। না, না। ভুল, ভুল, ভুল না নি? কোনো হকলতা ফুরাইলিছে আর রইল নি। লোকেল ফার্ম হকলতা মিলাইয়া ফুরাইলাও। কোনে ভাই আর ফার্ম রইল নি রে, কোনো হকলতা ফুরাইলিছে। যাই হোক, আমরা আপনাদের কাছে উপস্থাপন করছি রঙ্গিলা বাজার। এটা হচ্ছে পিছের মুখ রঙ্গিলা বাজার, দেশি মাছ পাওয়া যায় এখানে। এই যে সিজন আসছে, এই সিজনে দেশি মাছ প্রচুর থাকে এখানে। বাবা, ইটা হউল নি না, ইটা কিতা গজার? জি ভাই, এগুলো শোল মাছ। শোল কত করি ইটা? ও ভাই, 1000 টাকা করে রাখা যাবে। ও, আস্তা আলি নি? জি, আস্তা আলি। চাইরোটা নি? জি। একটা কথা কইলে। চাইরোটা 1000 টাকা। 1000 টাকা নি? দেশি নি ইটা? একবারে কম দামে বিক্রি। নগদ যাইলে মারে আর নগদ বিক্রি। ও, ও তো আর তাই মারে না নি? জি, ও আওর, আওর, ওটা আর বিশাল আওর তো। ও, বুঝছি, বুঝছি। তো কয় মাস মাছ মিলে ইনো? আস্তা বছর মিলে। কই রে আস্তা বছর? না, না। ও পানির সিজনে মিলে। ও বর্ষার সিজন বললো। যাই হোক, রঙ্গিলা বাজারে রঙ্গিলা মাছ খাইতে অইলে আইতে অইবা ওখানো। ইটা খাইলে মনও রঙ্গিলা অই যায় বলে, হাছা নি? হ্যাঁ? ইখান হাছা নি বা? রঙ্গিলা বাজারর মাছ খাইলে মনও রঙ্গিলা অই যায়। ঠিক আছে, ও তো রঙ্গিলা মাছ, ইটা দেশি মাছ। ইটা খাইলে শরীরর রক্ত ফালা আরম্ভ করে। হ্যাঁ? মাছই থাকবো, মাছও মাছই থাকবো। মাছও রাইবা গিলা। ইটা দেশি নি মাগুর? জি, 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 জি। যা, ইটা অরিজিনাল কলজা। একবারে অরিজিনাল। হয়। ইগুন অইলো গি হরিঙ্গর কিতা বা হিং? কলজা। না, না, হরিঙ্গর হিং। অরিজিনাল, অরিজিনাল কই? কই ফুতরা? ইগুন কই ফুতরা? ইগুন কত? 350। তালইয়ার ফুতরা এগিয়ে রইছে, বুঝলি? আর ইগুন কত? আচ্ছা, আপনি এখানে টিয়া দিলেন কেন? ও, অলরেডি নি? সবটি দেশি নি? আপনার লাগি। আর অন্য কোন নিলে আরো বেশি নি? আপনি সাংবাদিক মানুষ, ও, বুঝছি, বুঝছি। ও, বুঝতে পারছি। 300 টাকার তেনা নি ইগুন? ফাঙ্গাস নি এটা দেখি, ফাঙ্গাস। লোকাল ফাঙ্গাস আছে নি? ইনো দোকানও এখন জমে গেছে দেখা যায়। যাই হোক, এখানে আপনারা দেখছেন যে রঙ্গিলা বাজারের মাছ বাজার আমরা আপনাদের কাছে উপস্থাপন করছি। ও তো মাছ আরো আইছে, আরো দেখি। আর নি মাছ? দে লাড়া, চিনি ছাড়া। হ্যাঁ, রঙ্গিলা বাজার। ইগু কোন জাগাত পড়ছে? পিছর মুখ, না নি, রামপাশা রোড পিছর মুখ। রঙ্গিলা বাজার, রঙ্গিলা, রঙ্গিলা মাছ পাইবা রে ভাইয়াইন। হ্যাঁ? পিছর মুখ। আসলে পিছর মুখ রঙ্গিলা বাজার, এবং রঙ্গিলা রঙ্গিলা মাছ পাওয়া যায়। বিশ্বনাথের মিয়ার বাজার থেকে, thank you Saiful ভাই। হ্যাঁ? মারছো নি, মারছো? কই? কই মাছ কই? মাছ বেচিলছো নি? কতটা মারছিলায়? ফুটি মাছ নি না কিতা? অগুন ফুটি নি? ফুটি কত? ফুটি মরে না কিতা? ফুটি, বামচিকরা, গুতুম, দারকিনা, ইছা, মখা, ফুটি। ফুটি তোমার মুখে আগে আয় কিতা? আর বুঝলাম না। ফুটি মাছ তো প্রসিদ্ধ মাছ। আর কোনটা আগে দিয়া আনা নি? ফুটি মাছ কইলা কইলা। কইতাম না, মখা কইতাম না, ইছা কইতাম না, কিতা কইলে খুশি হইবা? না, তুমি কইতা কি শুরু করতা পারতা, ফুটিতেই শুরু করলা কিতা লাগি? ফুটি মাছ সবে এটা কারণ কিচ্ছু আছে নি? আমি বুঝা হলে কালে কোন ফুটি মারছো নি জিগাইবার লাগি। কারণ আছে, একটা ফুটে মাইলো ভাল, বাঙালাইলো ভালো ভাল, মাইমলাইলো ভালো ভাল, বুঝছো? ওলা অবস্থা নি। ওলা অবস্থা। যাই হোক, এটা হচ্ছে রঙ্গিলা বাজার। এখানে সবার মন হইল রঙ্গিলা। এখানে সব মিলেমিশে আমরা সবাই আছি একসাথে। এখানকার পরিবেশও সুন্দর। আপনারা দেখেন, পিছনে একটি গাছের বাগান আছে, এটা হইলে বাগান বাড়ি, ঠিক আছে না নি বা? আর রঙ্গিলা বাজার আইউকা, মাছ খাইলাউকা, নেউকা গি। ইতাও কয়দিন পাইবা খিচিয়া মাছ। হ্যাঁ। কাঁচা আম, লাউ, ডিগা মাছ দিয়া খাইলতা টেঙ্গা হরবে, ট্যাবলেট। হয়। খুব সুন্দর সুন্দর মাছ আছে, ও দৌকা। জানো নি? তুমি টেকা দিবে, তাই না? টেকায়। দিও কেন কত? তিনখান নি তোমার? আর ইখান কত? 550 নি? বেচা কত? হ্যাঁ? যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে রঙ্গিলা বাজারের দেশি মাছ আছে। ওই যে ভাই সাহেব মাছ বেচিয়া, ইনো কিতা? খাইবার মাছ। বেচিলতায় নি? না, এগুন বেচলে হইতো না। হকলটি বেচো না নি? যাই হোক, আমরা লইছইন নি? কত লইলা? 330 টাকায় নি? ভালো হইছে। দেশি মাছ অনেকে এখান থেকে নিচ্ছেন। আপনারাও চাইলে নিতে পারেন। রামপাশা, বিশ্বনাথ রোড, রামপাশা রোড। কোন দিকে? ওদিকে মাছ মারা অর নি? হ্যাঁ। ও আইবা কাস্টমার একটু পরে। লাইভে দেখি আইবা। ও, লাইভে আইবা। মাছ ঠিক আছে, যেরা দেশি মাছ খাইতা, এরা আইবা না, ঘুরিয়া ঘুরিয়া। মাগরিবর বাদে কই আইবা? ও, বুঝছি, তে আইবা নে। যারা আইবা, আগে আইবা, আগে পাইবা, অসুবিধা কিতা? পরে আইলে পরে পাইবা, ঠিক আছে না নি? এখানে দেখেন, কিতারা রঙ্গিলা চাচা? ও, তোমার রঙ্গিলা বাজার কিলা চলের? চলের নি বালা? ই আত ভরিয়া ভরিয়া দেখি ছাড়া পড়া, চাপাতি, মায়া দয়া নাই নি তোমার? আচ্ছা নি। ওটা অইলে এখানর মূল দোকান, ও দৌকা। আর কেউ আছলা না, ও দোকানো আছিল। ও চাচার নাম অইলো রঙ্গিলা, এর লাগি এখানর নাম অইলো রঙ্গিলা বাজার। বুঝছো নি? পিছের মুখ রঙ্গিলা বাজার, বিশ্বনাথ রোড, সিলেট। এদিকে আমরা আছি, আপনাদেরকে দেখানোর চেষ্টা করছি। পানি আছে দুই পাশেই। কোনো নি? অত জাল কিতা বাজে, মোটা মোটা জাল। ও ভাই, দেখলাম আরো কতখান। পানি কিতা কমের নি না বাড়ের? কমের নি? ইবাদি পানি বেশি নি, ইবাদি? আমতলর বাদি? এখন নিচেদি আপনে যত যাইবা, অত পানি বেশি পাইবা। বেশি মিলবো না নি? আপনারা দেখছেন, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি যে বিশ্বনাথের রঙ্গিলা বাজার এলাকায় মাছ কিভাবে ধরে তারা আবার বিক্রি করছেন। এটা এই যে দেখেন, জাল, চতুর্দিকে জাল আছে এবং পানি আছে চতুর্দিকে। তাইন কইতা, তাইনর জান 56 মারে, এখন কইবা কিলা? তাইনরে দিলাইছো একবারে হেডকোয়ার্টারো, শক্তি যেন বেশি লাগে অনো। হ্যাঁ, তুমি তো রঙে মাতরায়, এখন খালি আটাইয়া দিরায়। আর তাইন কিলা ঠান্ডা হতো, তাইন শরীরর বা চাও দেখো কি শক্তি যার। হ্যাঁ রে ভাই। বডি স্ট্রং হয়ে গেছে তাই। তোমরা তো স্ট্রং দেখিয়া দিছো। স্ট্রং দেখে আমরা মাঝে দিছি। হ্যাঁ, মাঝে দিছো, দেখো চাই। ই আতে ধরতো কিলা, দুকসার ওসি এখানে মাঝানো ধরা লাগে। এ, লাগা টান। ইয়া আল্লাহ, আস্তা জাল মারি যাইছে। ইয়া, ই কিতা দে? মাছ নি হকল মাঝে গেছে কি? হ্যাঁ? বড় মাছে ফাড়িয়া গেছে নি? ই কিতা ও? চিতল বড় হয় নি একবার? চিতল তো চ্যাপ্টা হয়। না বা, দূর। তুমি ওটা কইতা ওই যে গুন্ডা মাগুর টাগুর ওটা, তে কি বাচ্চা মানে না। কই তে একটা মাছও তো দেখা যায় না তে। হ্যাঁ? তলে ঝুমুর ঝুমুর দেখা যায়। আর মারছিলা নি একটান? আজকের ভিতরে নি? অত মাছ আয় কই থাকি? হবায় দেখলাম আরো চাইর পাঁচখান ওটা জাল। কুদরতি নি বা, হিবা কোনো নদীর লগে আছে নি কালেকশন? এটা কোন নদী? খালাই নদী নি? দলাই নদী মেদি। আর আব্দুল্লাহটা? ও ভাই, না, এসব ভাই আছে। চাচা, পানি কমের নি রবো? পানি কমের নি? কেমন, আস্তে আস্তে না বেশি কমের? আছে। ও, ফেলাইন জাল। উঠছে নি ফুটি? আর ফুটি উঠে না। কাম করো ভাই সাহেব। হ্যাঁ। সব এখানে যারা আছইন, সবরে 5 টাকা করে খাবাও। দোয়া পাইবা। সুন্দর, সুন্দর করে কও। 5 টাকা করে দেও। 5 টাকায় কিতা অইবো? সবরে খাবাও। 5 টাকায় অইবো কিতা? ও, ব্যাঙ উঠি গেছে দেখি, ও ব্যাঙ এটা। Half, half, half. দেখি গোয়ালুলে কট্টা হয়নি। হ্যাঁ? ও ভাই, জাল কয় আত, কয় আত? আমার? তোমার না, জালর। জালর? না, আমার। জালর পাশ। তো কইরা আনো তোমার কইল্লা, বেড়া লাগাইছে। আর এই ফুরুতাই করে আনি আইনো বড়াইরা এখানে। তোমরা তো এখানে জোয়ানে বুড়া মারি ফেলাই দিরা দেখি। না বা না, এগুলো ফিতনও মারি দিবা, এগুলো বাদে জাল কত আর মাছ কত? ও জালে তো দাম হয়ে যাবো তো। ও পানির তলে নি? হয়, হয়। কমাই কবা। কমাই কও। 300 হয়ে গেছে। 250 ওয়ালা। 300, 300। 300 কইরা। দিছো নি? কবুল কও। দেখো, ওইটা তুলে দিও না। আমি 550। হাছা দিলে 300। না, না, টেকা আগে দেও। ওই, দেখো, এখন দেখো কিতা করতা, বড়টা, বড়টা কিন্তু লড়ের। বড়টা লড়ের। হ্যাঁ। ও তো গাই দিছে। যাই হোক, আপনারা দেখেন, মাছ দেখার জন্য অনেকেই অপেক্ষায় আছেন। আসলে এটা একটা মজার দৃশ্য, মাছ ধরা বা মাছ মারা, এটা আমাদের বাঙালির একটি মূল ধারা বা মূল ঐতিহ্য। কৃষক আর মাছ ধরা, জেলে, খামার, এগুলো কিন্তু আমাদের বাঙালির ঐতিহ্য। আমরা এখন দেখবো আসলে কি ঘটনা ঘটেছে এখানে। বর্ডার আইবো কি ফাল মারি? একটা ফুটিও তো ফাল মারে না, 300 টাকা লইলে লস হইল না তোমার? হ্যাঁ? লাভ হয়ে গেছে নি? ইয়া মান। না, খালি বাধা দেখি, মাছ তো দেখি না। হ্যাঁ? ইয়া, খালি ব্যাঙ। খালি ব্যাঙ, 100 টাকার মাছ হয়েছে। মাছ নাই তো, খালি ব্যাঙ। খালি ব্যাঙ বা মাছ নাই। হ্যাঁ? যাই হোক, মাছ দেখার জন্য অনেকেই আছেন এখানে, দেখেন। আসলে এই সময় অনেকেই কাজ কাম না থাকার কারণে আসলে যেখানে মানুষ জমায়েত হয়, সেখানেই কিন্তু বসে আড্ডা দেন। ও, তারে বাধা কোনটা দিল রে বা? হ্যাঁ? অত কষ্ট করি আমাদের 300 টাকার মাছ নেওয়া হয়েছে, লস। হ্যাঁ? 60 টাকা পড়বো নি? যাবো বলি যেরকম 60 টাকা হলে পড়বো। আর দেওয়ান ভাই, অসংখ্য ধন্যবাদ। দেখি কিতা হয় শেষ পর্যন্ত, তারা বহুত কষ্ট করছেন। হ্যাঁ? মুরবা আইলাও, মুরবা আইলাও। এটা মাছে লাড়াও মারে না, বুঝি না কিতা বিষয়। এ দেখো বে, তোমরা লাড়া মারি আমারে ফালাই দিবায়। ফলা মারো তোরা। জাল তুলতা তারা আস্তে আস্তে তুলুক, আর এখন দেখি তারা আসলে তুলতা এখন কিলা, তারা শরমও করে এখন কিলা দেখাইতা হুদা জাল। এর লাগি আর তুলতা না লাগতো। মাছ মাররা, কেউর উপরে 10 পড়ে। ওলা ও। তারা শরম করে তুলতা কিলা। আজকে ভিতরে 10টা হইছে। 10টা হইছে নি? 10টা হইছে। বুঝছি, ইতাও যারা যারা কাম নাই, ওরা খাওয়াইতা আর কি, মাছ উঠলে উঠলো, নাইলে নাই, না কিতা? অত বড় খাও, দেখো যে এত কষ্ট করিয়া মাছ হইতো না 100 টাকা মনে হয়। হ্যাঁ? না, না, কেউ বুঝে না, তুললাও, আমি কইতাম না, কইমু না মাছ বলে যাচ্ছে। ওগুন উপরে দিলাও, বাঁচিলি মানে। দেখি তলাত দেখি, বেশি মাছ। পলাও। ইয়া মালিক, দুই বালতি উঠি গেছে মাছ। ও বা, ফুড় আছে, দেখো, এটা গেছি মনে ফুড়ে দিয়া। নাচতে না নালে উঠান তেড়া। ইস। 300 টাকা লইছস মানে ভাই, ভালা হইছে ভাই, মায়া দেই এটা তোরে। ইগু 300 টাকা লইলে ঘুমো মানে উঠলো না রাইত গিয়া। কি যে টাকা খাইলো। কই গেল ইগু? গেছে গেল। দেখি। উফ, বড় সুন্দর মাছ। পানি হইব। ও, ঠিক আছে, লাড়া দাও, লাড়া দাও। আইও, ঠিক আছে, হয়ে গেছে। লাড়া দাও, লাড়া দাও। ও, কত হইব, কও? 500 টাকা। 500, 150 লইলাও। না বা, হইছে না। দেখো, নগদ, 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 বাকি কোনো কারবার নাই, নগদ নাই, নগদ। বাকি নি। ভাই, মাঝে ঝিলমিল ঝিলমিল করেন নি? হয়, বহুত মানুষের বাকি করে, ইয়া মালিক, যে লড়া লড়ে। কারবো বুঝে যাবে। হ্যাঁ? সবাই মনে আনন্দিত ভাই, মাছ পাইয়া। যাই হোক, অনেক কষ্ট করে তারা খেউটা মারছে এবং 500 মারি তাই গুন দিয়া। হ্যাঁ, অনেক সুন্দর মাছ, দেশি মাছ, ছোট ছোট মাছ। বাবা, আপনারা দেখেন যে আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। হ্যালো। রঙ্গিলা বাজার, রঙ্গিলা বাজার। হ্যাঁ, উলি লাগি গেছে, আইও, মাছ, মাছ। হ্যাঁ, রঙ্গিলা বাজার, রঙ্গিলা লাগি গেছে, বাইশ। হ্যাঁ, বাইশ লাগি গেছে, এই 200 টাকা দিমু, 200। ওই, ওরা কিতা দিলাইছো, চিকেন দিয়া না কিতা? বুঝলাম না কাহিনী কি ঘটাইছো ওইগুলো। আচ্ছা, কত বেচছো? 300 টাকা। 300 টাকা? উঠা উঠা অনলাইন দেখেন না নি ভাই, এরে উঠা উঠা হো। জারা দেও, জারা দেও, জারা দেও। এই জালে জুলে লাগছে, এ লে লও। হ্যাঁ, ঠিক আছে, ভাইয়া বলে। না, না, একবার ফুসিলাও, দেখি 300 টাকার মাল না 200 টাকার মাল। ঠকা খাইবা, বাদে কান্দিবা। আমি কইতে পারতাম না নি। কেনে? দেখি কইছে কত? বেটায় কইলো আস্তা 500, তুমি কইলা 650। ও ওন থাকি আনা গাড়ি ভাড়ার দাম বাড়ি গেল নি? আনা গাড়ি ভাড়ার দাম বাড়ি গেছে নি বা? মুটা কইয়াও আছি ন, বড় একটা। হ্যাঁ? ওফ, মাছ 250 নউকি? আস্তা 250 হইতো না। না, 250 দিলে নিমু গি তো কইলাম। শামসুল ভাই, কই রো, ব্যাগটা দেখাও চাই। তুমি বিশাল ব্যাগ লইয়া আইছো, ব্যাগটা দেখাও চাই খুলিয়া। বাইরো। এটা মোবাইল কত দিয়ে কিনছো? মোবাইল? ও, এগু দিছইন রে বারো জনে আমারে। হ্যাঁ। এগু বাক্কা দূর থাকি আইছে। যাই হোক, রঙ্গিলা বাজারের রামকৃষ্ণ কিতা? রামপাশা রোড, পিছর রোড। রামপাশা রোড, পিছর মুঠ রঙ্গিলা বাজার। ওখানো লইলিতা মাছ আর খাইলিতা নিয়াও আনা তেলে। ইতা মাছ আনা তেলে খাওয়া যায়, খালি গরম করিয়াও মারিতায়। হ্যাঁ, এইখান কও না, আরে কাস্টমাররে বুলে আনা তেলে দেখাইতার ভাই। হবায় নিলে হবায় লাভ আছে। হ্যাঁ, তুমি আর বেড়া লাগাইলায় নি বেটা? এ মিছিল এটা হইছে। ও পাইছো নি, সমাজসেবার মানুষ। কথা পাইছো নি, আগামীতে মেম্বার চেয়ারম্যান বানাইবা। বুঝছো নি? দুইওটা রঙ্গিলা বাজারর ঐতিহ্য অইবো গিয়া। ঠিক আছে না নি? ইখানো কাঁচা মরিচও বিকে। বড় বড় কাঁচা মরিচ বিকে। হ্যাঁ? কিতা তথ্য কইছে? মানুষ কোন অবস্থা আছে এখন? মানে কষ্ট কোন কোন কারণে? আগুয়া, ওটা, হ্যাঁ? সবাই এই এলাকার দিনমজুর মানুষ, আর কিছু অর্ধেক মানুষ মনে হয় সুখী মানুষ, আর অর্ধেক মানুষ আমরা গরিব অসহায় মানুষ, দিনমজুর মানুষ। জি হয়। এই ব্যবসার উপরে আমরা নির্ভর। এখন আমরা এই ব্যবসা করি যে আমরা তেলর দামটা যে কইছি, জনগণে আমরা 500 টাকা যদি ব্যবসা করে বা 300 টাকা ব্যবসা করে, তার ফ্যামিলি চলে না। এখন যদি তেল 1 লিটার জ্বালায় 200 টাকা যাইব কি? 250 টাকা লিটার। 1 লিটার যদি যায়, এক সপ্তাহের ভিতরে শেষ হয়ে তে যায়। জ্বালাইবার তেলর কথা কইরা না, রানবারটা কথা। ও, রানবারটা কথা কইরা। জ্বালাইবার কথা। জ্বালায় কইলায় নু। সব তেলর দাম কমতো। সব জনগণে আরাম পাইতো। সরকার বানাইলাম আমরা, এখন জনগণেও তো বানাইলাম সরকার। তোমারে যদি 15 দিনর লাগি দেওয়া হয় দেশর দায়িত্ব, কিতা করবায় তুমি? পয়লা? ইনশাআল্লাহ আমি জনগণের দেশরে পয়লা কিতা? পয়লা কোন কাম? পয়লা কোন কাম করবায়? পয়লা কোন কাম করবায়? প্রথমে তেলর দাম কমাই। আমি শ্রদ্ধা করবো, সম্মান করবো। ও, তুমিও তো গেলা কি তেল তুইয়া পয়লা আসমানো। তেলর অত বিল কইলা খালি তেল কমাও। অখন কইতায় বুলে আমি পয়লাও তেলর দাম কমাইমু। তুমি কইরা শ্রমিক, কোনো শ্রমিক দেখছো মনে হয় কয়েক সাঙ্গ উঠাইতায়। জনগণ ছাড়া কোনো মেম্বার হওয়া যায় না। জনগণ ছাড়া কোনো সরকার উবা রাখো, এন কিতা কইরা হুনো চাই। উবাও। সরকার হওয়া লাগে। উবাও, কিতা কইছো বা? এন কিতা কইতে আল্লাহ? আমরা কইরা, আমরা মেম্বার সাহেব যদি হইতে সময় মরি, তাতে আমরা ধনী বেটির দোষ দিলাইলাম। না বা, ইলা, ইলা বেইনসাফি জিতা মানুষরে মারিও না ইলা। ইতা বেইনসাফি অই যায়, আনা ট্যাবলেটে মারিও লাই দিরায়। হ্যাঁ? রঙ্গিলা বাজারের সভাপতি ও তো, ও তো রঙ্গিলা বাজারের সভাপতি। আচ্ছা, এটা কবিতা কউক্কা, আমরা মাছ মারা লইয়া। কইলাউক্কা। না, না, আপনে কইলেন, আপনে কইলেন। আপনে কইলেন। কইলা ওরা, তুমি কইলা। কইলাও। জি অয়। নয়টাও দিলাও তাইন দেখলা। মাসুদ দেখাও, আচ্ছা, তোর করে দিলাও, দেখাও। যাই হোক, আমরা অনেক মজা করেছি, ফান করেছি। আপনারা দেখেন যে বিশ্বনাথের পিছের মুখ রঙ্গিলা বাজারে দেশি মাছ পাওয়া যায়। এই সিজন আসলেই কিন্তু এখানে দেশি মাছের সমাহার, দেশি মাছ এখানে জমায়েত হয়। বিভিন্ন জায়গা থেকে এসে এখান থেকে দেশি মাছ নেন। নাকি দাঁড়াবো? জি অয়। বিভিন্ন এলাকা থেকে আইয়া নেই। বাবা, জাল তুললাও গে, যাও। যাও, ইনো তুমি হামাইয়া তো তারা টকিলিরায়। জি অয়। আর ও বেটা মাঝখানো যে বেটা দিছলা, ও বেটা খাওয়াইও কুনতা বালা ফল, ফসল। বুঝছো নি? আর তাইনরে বালা ফল ফসল কুনতা খাওয়াইও। আর মধু এক বোতল যদি বালা খাঁটি মধু পাও, তে তাইনর গতরো মাখাইয়া দিও। কইলাও কুনতা, কইতায় নি? কইলাম, জনগণরে 5 টেকা করি দেও, দেখো এনে তোমার সওয়াব কতখান অয়। ও এক কামও চিনো, আর কুনতা চিনো না। হাঞ্জা থাকি, সকাল থাকি যে আরম্ভ করছো ওখান, আর কেন যায় না মুখ থাকি। আর বদলাইয়া কও, মধু তো মাখতায় নি, খাইতায় নি, ওটা কও। পেটো তো আখাল। তোমরা এক কাম করো, মধু এক পাওয়া আনিয়া বেটারে মাখাইয়া দিও, পাওতে মাথা বন্ধ। ঠিক আছে? হয়। খাউজানির মলম দিবা, অনো লামাখালি আছইন ডাক্তারে নাম। অনো খাউজানির মলম দিবা, অনো যাইও কি? কোন আউরো? না, এখন না, আনতে হয়ে যায়। সামান্য করে আনতে। কিন্তু দেখা যায়, আর ইয়া তার গেলে গাও যাইতা। আর যাই হোক। ও তো মাছ কিন্তু মনে হয় বেশি মিলে। খাজানে। টান আটাইলিছো নি টান, না তুলা ওরে বো। আটো, যাই গি আমরা। এটা হলে বিশ্বনাথর পিছর মুখ রঙ্গিলা বাজার। বন্ধু আমার রঙ্গিলা, মন দিয়া মন না দিলা। হ্যাঁ, না বা রঙ্গিলা বাজার। হায় রঙ্গিলা বাজার আইলো। মাছ, লইতানি রে মাছ। না বা 300 না? কত কইছিলাম বা, 200 দাম নি? কই মাছ দেখি। ও শামসুল ভাই, দেখো মাছ। বেশি মাছ রে বাবা। কত? কত দাম? কত দাম কও? না রে বা, 350 না। তারা তো আমার 200 দিলাইছিল। হয়। বিকি গেলে অসুবিধা নাই, আমরা পেটো ভুক না রে, আমরা আল্লাহ পাইলে নিলাম। আমরা কামো আইছি, মাগনা পাইলে নিমু না নে। আহা, কি মজা। চাইরটা এমনে খাওয়াইতা পারো না, বেটাইন্তরে নিয়া। খালি টেকা, খালি টেকা। ও শামসুল ভাই, কই রো? ও রে, বেগ কই? না বা, 300 না, না। ওগুন কত? 200 কইলাম, ওই তো, আস্তা হোল্ডিং। ও, হোল্ডিং। তাই তো, এই তো নষ্ট হয়ে যাবে। কত? কত? এক কাস্টমার পাইছো রে, দামও কমতো না আর। ও, চাচার ইল্লা, ও, চাচাই লইছইন তো, কত, ওই দেখো। ও যে লো। 250 তুমি দিলাও, বড়িয়া দিলাও, মাতবা কাম নাই। ওই তো নাই নি। যাই হোক, আপনারা দেখেন যে আমরা রঙ্গিলা বাজারে আছি। রঙ্গিলা বাজারে যে মাছর যে অবস্থা, এরা ছোট ছোট মাছ এগুলো এই তো পচি যিবো না কিতা? বাবা, চলেন নি? কিতা ইতা? ইতা তো খালি গুতুমর ফোনা দেখা যায়। হ্যাঁ? যাই হোক, এখানে দেশি মাছ আছে, দেশি মাছ, ছোট মাছ যেগুলো আছে। কিতা লইতা, লইতে লইতে নিতে গিয়া পচিও যায়, গিয়া যাইতে যাইতে। হ্যাঁ? যাও। না, এখন আর দিতাম না। আমরা আপনাদের কাছে উপস্থাপন করছি সিলেটের ম্যাগাজিন টিভি থেকে। ইতা মাছ লইয়া দ্রুত যাওয়া লাগবে না, পচি যিবো না রে। হ্যাঁ? দেখি অন্য উঠছে নি মাছ, উঠছে নি, উঠছে। ওগুলো লইতাম সারা। সারা কইলা জালো কত? 200 দিলাই। মাই, পানির তলর কারবার। ইয়াল্লা, ইগুন বেশি বারিক বারিক। হ্যাঁ? ইগুন তো বারিক বারিক বা। খালি হাকুম দেখা যায়, হ্যাঁ, মুখ। এটা আছাড়র টান। খালি ফোনা উঠছে ভাই, না বারিক বারিক ফোনা। বল দেবে আনিয়া তারা রে, যা, ও তো বললি না রে। দিলা রে বা, গোদা আনিয়া যা। ও কটান মারলা আজকের দিনে? কটান অইবো আজকের দিনে? কটান মারছো আজকে? ইয়া, খাইলা কত? ছয় জনে নি? ছয়টানে 600? ভাত খাইলেও তো টেকা যায় না নি বা? আরো বেশি যায়। হয়, দেখি কিতা উঠে মাছ। ও, দতা খারাপ হইল। খালি ফোন আরো বইল। দেখি ভাই, আনো দেখি যে কিতা উঠছে, ঘটনা কিতা বুঝতাম অইব। দেখি আনো উদলাও চাই। এই উঠতেন হরবে। লাড়া মারো, ছয় থেকে আট। 1200 টাকা ভাই। হ্যাঁ। কইলো আপনি ভাই। না ভাই। দেখো, অইলে দিলাও। ওই না, 400। 400 মরি গেছে এগুন। হ্যাঁ? হ্যাঁ, হ্যাঁ। যাই হোক, আপনারা দেখছেন যে আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি বিশ্বনাথের জাল ধরা মাছ, দেশি মাছের বাজার এবং এলাকার পানির অবস্থা এবং পরিস্থিতি, সব বিষয়ে ছোট্ট একটি ভিডিও আমরা আপনাদের কাছে উপস্থাপন করলাম। আশা করছি আপনাদের সকলের সহযোগিতা থাকবে এবং বাস্তব ভিডিওগুলো আপনারা উপভোগ করবেন। আমরা সবসময় বাস্তব ভিডিও দিয়ে যাই, সে চিন্তা এবং ভাবনা থেকে আমাদের আজকের এই ভিডিও। সবাইকে ভালো থাকার আহ্বান জানিয়ে বিদায় নিচ্ছি। আমি আমির হোসেন সাগর। আবারও কথা হবে, দেখা হবে আগামীকাল। আমরা অন্য কোনো জায়গা থেকে চেষ্টা করব পানির বর্তমান অবস্থা তুলে ধরার জন্য। রেদওয়ান ভাই, অসংখ্য ধন্যবাদ আপনাকে। সাগর ভাই, প্লিজ ইমরান ভাই কমেন্ট। ইমরান ভাই, ইমরান ভাই, আপনারা অনেকেই কমেন্ট করছেন, তা যাই হোক, আমি অনেক সময় কথা বলতে পারি না। অনেক সময় মানুষের ঝামেলায় থাকি, কথা বলা যায় না, অনেক সময় গাড়িতে থাকি, দেখা যায় না, এটা অনেক সমস্যা হয়। আপনারা একটু কথা বলে নিয়েন। তো আমরা এখানে শেষ করে নিচ্ছি, পরবর্তীতে ইনশাআল্লাহ ইমরান ভাই কথা হবে, দেখা হবে। রেদওয়ান ভাই যারা আছেন সাথে, সবাইকে ধন্যবাদ জানাচ্ছি, আপনাদেরকে অবশ্য ধন্যবাদ জানাচ্ছি, কৃতজ্ঞতা জানাচ্ছি। আপনাদের সহযোগিতা এবং ভালোবাসা আমাদের জন্য অব্যাহত রাখবেন। লন্ডন, অনেক সময় কমেন্ট পড়া যায় না, এই যে মোটরসাইকেলে অনেকটা ঝাঁকার দিতে, এই জন্য কমেন্ট পড়া যায় না। ইমরান ভাই লিখেছেন, ইমরান ভাই, ভাই লন্ডন থাকি দেখলাম। Thank you Imran ভাই, অসংখ্য ধন্যবাদ, অসংখ্য ধন্যবাদ। আসলে গ্রামের একদম খাঁটি চিত্র, বাস্তব দৃশ্যগুলো আপনাদের কাছে আমরা উপস্থাপন করলাম, অবশ্যই আপনাদের ভালো লাগার কথা। আছে নি মাছ? আছে নি? নাই নি? যাও, যাই ঘুরে বসো না, হুতো তুমি। আমরা আসলে এই যে প্রচুর পানি, এখনো বাড়িঘরে পানি আছে, আপনারা দেখেন, আমরা দেখানোর চেষ্টা করছি। দুই পাশেই পানি রয়েছে। সন্ধ্যা একদম নিকটবর্তী, অন্ধকার হয়ে আসছে। আমরাও লাইভ শেষ করে দেবো। যারা আছেন অনেকেই, আপনাদেরকে রেখে লাইভটা কাটতে, এই জন্য কেটে দিই, কেটে দিই বলেও কিন্তু কাটতে ইচ্ছে করে না। আপনারা আছেন বলেই। ইমরান ভাই কি লিখেছেন? আজান হয়ে গেছে, আপনারা, হ্যাঁ? নদার পাড়া। ওটা নদার পাড়া নাকি? না, ইনো না, ইনো কোন, না, কুমারপাড়া। কুমারপাড়া। যাই হোক, এখানে দেখেন চতুর্দিকে পানি আছে, আর জাল বেশি, এই যে জাল, কিছু জায়গা পর পরে কিন্তু জাল আছে, বেশি মাছ পাওয়া যায়, ছোট মাছ। এই দেখেন, প্রচুর পানি এই এলাকায়, বিশ্বনাথের এই এলাকায় প্রচুর পানি। আমরা আগামীকালকে চেষ্টা করবো আপনাদেরকে অন্য কোনো জায়গায় নিয়ে যাওয়ার জন্য, ফেঞ্চুগঞ্জ বা কুশিয়ারা নদীর অবস্থান তুলে ধরার জন্য চেষ্টা করবো। এই যে তারা, ধন্যবাদ। এদিকে দেখেন, এই যে বাংলা সাথে থাকার জন্য। আপনি কি লিখছেন? বাউনপুর, গঙ্গোত্ত পাড়া, চান্দাইল। ছিল দেখার পানির অবস্থা জানাও। আমরা সেই চিন্তা এবং ভাবনা থেকে কিন্তু এই এলাকাটি আপনাদের কাছে আমরা উপস্থাপন করেছি। জাঙ্গাইলের হপার হচ্ছে বাউনপুর। ইমরান ভাই, thank you. জাঙ্গাইলের হপার বাউনপুর। আমরা চিনি এটা বাউনপুর। পূর্ব দশায় গিয়েছিলাম, মাসুক বাজারের ওদিকে পূর্ব দশা পর্যন্ত, পূর্ব দশা গ্রামের অবস্থা তুলে ধরেছি। আপনারা তো অনেকে দেখেছেন। পানির থেকে কমুক আর বেশি করে কমুক, পানিটা কমতেছে, এটাই হচ্ছে বাস্তবতা। পানি কমতেছে, এটাই হচ্ছে সত্য। আমরা সেই বিষয়টাই কিন্তু আপনাদের কাছে উপস্থাপন করলাম। এটা হচ্ছে রেল লাইন, যেটা ছাতক থেকে সিলেট যায়, সিলেট থেকে ছাতক যায় ট্রেন। এই লাইন আমরা অতিক্রম করছি। ইমরান ভাই, thank you ভাই। দেখাইবা ইনশাআল্লাহ। Thank you Imran ভাই, অসংখ্য ধন্যবাদ। এটা হচ্ছে ফতেপুর মাদ্রাসা, না? সৎপুর। সৎপুর মাদ্রাসা। এটা এখানে অনেক আলিমরা জন্ম নিয়েছেন এখান থেকে, সৎপুর মাদ্রাসা থেকে। ঐতিহ্যবাহী একটি মাদ্রাসা। এদিকে পানি একদম কমে গেছে। ও, ওয়াল, ওয়াল। পানি, পানি আমার ঠেলা মারছে। পানি স্পিডে, মানে, বাউন্ডারি জায়গা নির্ধারিত একটি ওয়াল ছিল, সেটা পানির স্রোতে তুলে দিয়েছে। এখনো কি স্রোতে যার পানি, দেখেন। এই যে এই ছোট্ট একটি ব্রিজ, এটা দিয়ে এইদিকে প্রবেশ করতেছে, অনেক স্রোতে ঢুকতেছে পানি। তো যাই হোক, আমরা মোটামুটি আপনাদেরকে দেখানোর চেষ্টা করেছি সিলেটের ম্যাগাজিন টিভি থেকে বিশ্বনাথের এই এলাকার মানুষ অথবা বিশ্বনাথের মানুষ যারা আছেন সেখান থেকে দেখছেন, আপনাদের এলাকা কিছুটা হলেও চেষ্টা করেছি আপনাদের এলাকা কিছুটা তুলে ধরার জন্য। বর্তমান অবস্থা থেকে পানির প্রবণতা থেকে গ্রাম গঞ্জের পরিবেশ আমরা আপনাদের কাছে তুলে ধরার চেষ্টা করলাম। সবাই ভালো থাকেন, নিরাপদ থাকেন, সুস্থ থাকেন আর সবসময় সিলেটের ম্যাগাজিন টিভির সাথে থাকেন, বাস্তব ভিডিওগুলো উপভোগ করেন। কথা বলছিলাম আমি আবির শেখর, আবার কথা হবে, দেখা হবে।